అస్తిత్వం కోసం ఏదైతే ఇంద్రవెల్లి ఆనాడు ఆదివాసుల కోసం భూమి కోసం భుక్తి కోసం విముక్తి కోసం ఆదివాసీ సమాజం కోసం పోరాడి ప్రాణాలు కోల్పోయిన గడ్డ మీద ఈ రోజు ఆదివాసీ అస్తిత్వ సభ జరగడం, ఈ సభకు ముఖ్య అతిథిగా విచ్చేసిన మన రాష్ట్ర అధ్యక్షులు బుర్షా పోషణ గారికి, అలాగే సభా అధ్యక్షుడు గోడం గణేష్ గారికి, అలాగే ఈ కార్యక్రమానికి విచ్చేసిన తుడుందెబ్బ రాష్ట్ర కార్యవర్గం, జిల్లా అధ్యక్షులు, జిల్లా కార్యవర్గం, కళాకారులు, పటేళ్లు, ఏదైతే రాయ్ సెంటర్ వేస్తున్నదో అలాగే ఈ కార్యక్రమానికి విచ్చేసిన ప్రజలందరికీ, అక్క చెల్లెలందరికీ కూడా ఉద్యమ అభివందన తెలియజేస్తున్నా. అందరికీ రామ్ రామ్. ప్రతి ఒక్కరు కూడా మాట్లాడుతున్నాం, కానీ వాస్తవమైన విషయాన్ని మనం మాట్లాడలేకపోతున్నాం అనేది ప్రతి ఒక్కరు ఆలోచించాలి. అనేకమైన ఉద్యమాలు చేసి ఏం చేసినా అది ఉత్తరే అని చెప్తున్నానని ఇలా సభా సందర్భంగా ఎందుకంటున్నంటే, ఈ రోజు ఏదైతే కాగజ్ నగర్ మండలం ఉందో, ఏదైతే కొలంగొందు ఉందో, కొలంగొందుల ఆదివాసులను తీసుకుపోయి గొడ్లను తీసుకుపోయినట్టు పోయి ఫారెస్ట్ టింబర్ డిపోలోంచి వాళ్ళని చిత్రహింసలు పెట్టిన ప్రభుత్వం ఏది? ఏదైతే భూపాలపల్లి జిల్లాలో అక్కడ మన ఆదివాసీ మహిళలు చెట్లా కట్టు కొడితే ఆదివాసీ సమాజం ఏం చేసింది? ఆ రోజుల్లో నాయకులు, ఇప్పుడు నడిపిస్తున్న నాయకులు ఆదివాసీ నాయకులు కాదా? అంటే టిఆర్ఎస్ ప్రభుత్వంలో ఆదివాసీ నాయకులు లేరా? ఇదే కాకుండా కోయపోచగూడెం ఏదైతే మంచిర్యాల జిల్లా ఉందో, ఇక్కడ రోప్ తాం వేసి పోలీస్ మరియు ఫారెస్ట్ వాళ్ళు ఆదివాసీ మహిళలను ఏ విధంగా చిత్రహింసలు చేసినప్పుడు నువ్వు ఆదివాసీ సమాజాన్ని నీకు అవసరం ఉంటే ఓట్ల కోసం కాలు మొక్కుతావు, సమాజానికి సేవ చేస్తానని చెప్పి వచ్చి నీ సమాజం నుంచి ఆడవాళ్ళని జైళ్ళకు పంపిస్తే కనీసం స్పందించని నాయకులను మనం అడగవలసిన అవసరం ఉందనేది కూడా ప్రతి ఒక్కరు ఆలోచించాలి. వాస్తవంగా చెప్తున్నా, ఎన్ని సంవత్సరాలకు వెళ్ళి స్వతంత్రం రాకముందు నుంచే పోరాటాలు చేస్తున్నాం, స్వతంత్రం వచ్చిన పోరాటాలు చేస్తున్నాం. ఆదివాసీ నాయకులను చట్టసభల్లో పంపించిన అక్కడ పోయి ఏం పీకుతున్నారు అనేది మనం ప్రతి ఒక్కరు ఆలోచించాలి. సోదరులారా, ఎవరైనా కానీ ఆదివాసీ సమాజాన్ని మోసం చేయడానికి ఆ రాజకీయ నాయకుని అవతరం పెట్టి ఆదివాసీ సమాజాన్ని నడ్డిట్లా పుంచుతారనేది కూడా ప్రతి ఒక్కరు ఆలోచించాలి. వాస్తవంగా చూస్తున్నాం, కనీసం ఆలోచన వస్తలేదు. నీకు ఆదివాసీ సమాజం మీద నీకు ప్రేమే ఉంటే నీకున్న కేసీఆర్ లేకపోతే మినిస్టర్లను ఎందుకు అడగలేకపోతున్నావు? అది ఆదివాసీ సమాజానికి చెప్పవలసిన బాధ్యత వీళ్ళ మీద ఉన్నదా లేదా? ప్రజలారా మీరే చెప్పాలని కూడా నేను ఈ సౌనీయంగా మీకు తెలియజేస్తున్నా. వాస్తవంగా చెప్తున్నా, ఎవరు ఎటుపోతేంది? ఇలా కోట్నకు విజయ ఎమ్మెల్యే కావాలి, బుర్స పోచయ్య కావాలి, గోడం గణేష్ కావాలి. సమాజం ముందొచ్చి అనేకమైన మాయమాటలు చెప్పి ఇలా రాజకీయ పబ్బలు నడుస్తున్నాయి. ఆ వాటిని మనం ఎప్పుడైతే అరికట్టే సత్తా ఈ ఆదివాసులు మన ఆదివాసులు వస్తుందో అప్పటిదాకా ఆదివాసీ సమాజం ఎప్పుడు కూడా బాగుపడదు. ఇది మాత్రం నిజం చెప్తున్నా. ఇలా కోట్లకు చేస్తాడు, మాయమాటలు చెప్తాడు, రేపు ఈ కసంగి వస్తాడు, మాయమాటలు చెప్తాడు. నీ తరం పోతుంది, నీ కొడుకుల తరం పోతుంది. ఎప్పుడైనా ఆదివాసీ సమాజం బాగుపడేది? ఆదివాసీ సమాజం బాగుపడాలంటే నీవు రాజకీయ నాయకుడు సమాజం కోసం చేసే వ్యక్తి ఎవరు అనేది నువ్వు బాబాసాహెబ్ అంబేద్కర్ ఏం చేసిండు? ఆదివాసులకు 200 సంవత్సరాలైనా ఆదివాసీ సమాజం బాగుపడది. కాబట్టి వీళ్ళకు ఒక ప్రత్యేకమైన చట్టం తేవాలని చెప్పి ఆదివాసులకు రిజర్వేషన్ అనేది ప్రక్రియ నీకు ఉంచిండు. రిజర్వేషన్ ఉపాధి కాకుండా రాజకీయంలో కూడా నీకు చోటిచ్చిండు. రాజకీయ నాయకుని పంపించేది ఎవరు? ఆదివాసీ నాయకుడిని పంపించేది నీ ఓటు కాదా? నువ్వు ఓటు వేసేటప్పుడు నీకు ఎవరికి వేయాలనేది ఎందుకు తెలుస్తలేదు? మోసం చేయడానికి వేస్తున్నావు కాబట్టి సమాజం సర్వనాశనం అవుతున్నది అనేది కూడా ప్రతి ఒక్కరు ఆలోచించాలి. ప్రతి ఒక్కరు సోదరులు ఆలోచించండి. రాబోయే తరంలో
ఆదివాసుల పుట్టగత్తులు తప్పకుండా నాశనం కావడానికి ఉన్నాయి. ఈ రోజు భూమిని పూజించే వాళ్ళం, ప్రకృతిని పరిరక్షించే వాళ్ళం, ప్రాణకోటి ప్రాణం పోసే ప్రాణదాతలం ఆదివాసి బిడ్డలం. ఆంగ్లేయులను తరిమిన వాళ్ళం కాదా? ఆంగ్లేయ వాళ్ళని తరిమిన వాళ్ళం కాదా? నిజం గుండెల్లో రైలు పరిగెత్తించి వాళ్ళ గుండెలను దళదళలాడించింది ఆదివాసి సమాజం కాదా? భూమి కోసం, ముక్తి కోసం, విముక్తి కోసం తుపాకీ తూటలకు గూడేలను ఎదురగొట్టిన పోరాటం సాగించిన యుద్ధ భూమి ఇంద్రవెల్లి. ఈ రోజు సభ జరగడం నిజంగా సంతోషకరంగా భావిస్తున్నా. ఈ పవిత్రమైన యుద్ధ భూమి సాక్షిగా మరో పోరాటాన్ని కదిలొచ్చిన రామ్జీ గోండ్, కొమ్రాం భీం యోధులు వారసులైన ఆదివాసి బిడ్డలందరికీ విప్లవ అభినందనలు తెలియజేస్తూ స్వతంత్రం వచ్చి 7 దశాబ్దాలు దాడుతున్నా తరతరాలు పోరాటాలు చేస్తున్నాం. పోడు భూముల పట్టాలు లేవు, పోడు భూములకు పట్టాలు లేవు. పొట్ట నింపే పోడు భూముల కోసం యుద్ధం చేస్తే పశువులను కొట్టినట్టు కర్రలతో కొడుతున్నారు. ఆదివాసి బిడ్డల ప్రాణాలు తీస్తున్నారు. తోట్లు తల్లులను పిల్లలతో జైల్లో బంధిస్తున్నారు. మనపై రాళ్ల అరాచక సృష్టిస్తున్నారు. ఓట్ల కోసం పట్టలిస్తామంటున్నారు. పోడు భూముల కోసం మరో యుద్ధం సిద్ధం కావాలి. సాధించే వరకు కూడా సాగిద్దాం. మన ఆస్తులు, హక్కులను, రిజర్వేషన్లను, పొలాలను దోపిడీ చేస్తున్న దొంగలెవరు? లంబడలు కాదా? ప్రతి ఒక్కరు ఆలోచించాలి. మన ఉద్యోగాలను లూటీ చేస్తున్నారు. ఈ రోజు ఒకటి ఉదాహరణ చెప్తున్నా. ఈ రోజు ఆదివాసి సమాజానికి రిజర్వేషన్ ఏదైతే ఉందో, రిజర్వేషన్ పేర్లట ఈ రోజు మన ఉమ్మడి ఆదిలాబాద్ జిల్లా ఉన్న రాథోడ్ రమేష్ ఉదాహరణకు తీసుకుందాం. రాథోడ్ రమేష్ చిన్న కొడుకు కలెక్టర్ అవుతాడు, పెద్ద కొడుకు పారిశ్రామికవేత్త అవుతాడు. పారిశ్రామికవేత్త రేఖా సామ్నాయక్ నిజం రాజులాగా పాలక్నామా ప్యాలెస్ లో పెళ్లిలు విందులు చేస్తది. వీళ్ళంతా మన రక్తం తాగిన రాక్షసులే, చట్టబద్ధత లేని లంబడలు, దొంగలే. ఈ దొంగలే గుత్తికోయలను గిరిజనులు కాదంటున్నారు. ఇలా ప్రతి ఒక్కరు ఆలోచించండి సోదరులారా. ఈ రోజు భారతదేశంలో ఉన్న గుత్తికోయ ఎక్కడున్నా ఆయన ఆదివాసే. కానీ ఇక్కడున్న కేసీఆర్ ఏమంటుండంటే గుత్తికోయలను తెలంగాణ రాష్ట్రంకి వెళ్ళి తరిమేద్దామనే ఒక మాట మాట్లాడుతుండ్రు. ముఖ్యమంత్రి గారు, మీరు చేసేది చాలా మంచి పని. పక్క రాష్ట్రంకి వెళ్ళి వచ్చిన కాబట్టి వాళ్ళని తరిమేస్తుండ్రు. అవునా? నేను ఒకటి ఇలా ఈ పోరుట గడ్డ నుంచి మాట్లాడుతున్నా. ఇలా ఆదివాసులు ఎక్కడున్న ఆదివాసే, కానీ నీకు ఇబ్బంది అవుతుందని చెప్పి ఆదివాసులను పక్క రాష్ట్రాన్ని తరలిస్తావు. మహారాష్ట్రలో ఉన్న లంబడోలు బీసీ ఉన్నారు, ఇక్కడ వచ్చి ఎస్టీలో ఉన్న రిజర్వేషన్ ని కొల్లగొడుతుంటే, ఇంత పెద్ద ఉద్యమం జరుగుతుంటే నీకు సోయి లేదా అనేది ప్రతి ఒక్కరు ఆలోచించాలి. ఆదివాసుల మీద కేసీఆర్ కు ఎంత ప్రేమ ఉందో ప్రతి ఒక్కరు ఆలోచించాలి. అదే కాకుండా ఈ రోజు గుత్తికోయలను ఒకవేళ తరలిస్తే సర్కారుపై తిరుగుబాటు చేద్దాం, ఖచ్చితంగా చేద్దాం. నేను ఒకటే తెలియజేస్తున్నా, ఆదివాసి సమాజం ఆంగ్లేయులను ఏ విధంగా అయితే తరిమినమో, నిజం నిరంకుశాన్ని కూడా ఏదే విధంగా అయితే పంపించినమో అదే విధంగా మన సిద్ధాంతం నక్సలిజం సిద్ధాంతం ఉండాలి. కానీ అడుగుజాడలు బాబాసాహెబ్ అంబేద్కర్ అడుగుజాడలు నడవాలి. ప్రతి ఒక్కరు కూడా ఆలోచించాలి. మన సిద్ధాంతం నక్సలిజం సిద్ధాంతం బాబాసాహెబ్ అంబేద్కర్ అడుగుజాడలు నడుస్తాం. తప్పకుండా కూడా ఈ సిద్ధాంతాలను పాటించి బాబాసాహెబ్ అంబేద్కర్ అడుగుజాడలు ఇలా వచ్చిన ప్రతి ఒక్కరు కూడా తప్పకుండా నడుస్తారని చెప్పి ఈ రోజు ఈ రెగాల్ జెండా సాక్షిగా నేను నమ్ముతున్నా. మీరందరూ కూడా నడుస్తారే మన హక్కులు కాపాడుతాం. లంబడోలను ఎస్టీ జాబితాకి వెళ్ళి తొలగించగలుగుతాం. నాకు ఇచ్చిన అవకాశాన్ని ఇంతటితో ముగిస్తున్నా. రామ్ రామ్, జై ఆదివాసి.